บ่หื้อมีแมงแฝงได้เป๋น บ่ดัวสีเสื้อกวักงาม เสียดายลูกฮัก มีเสี้ยนน้ำต๋า แม่เตือนระวังลูกนั้นบ่ได้เป๋นดีคัน กราบสวัสดีเจ้า รอบสองนะเจ้า ฝากไว้สำหรับคุณแม่ทุกท่านทุกคนเลยเน่อ หัวอกแม่ต๋อนนี้เน่อ แม่กับลูกเหมือนขี้มูกกับหูดัง ลูกฮักลูกยัง แม่ก็ยังเลี้ยงไว้ สำหรับเสียงตบมือนะเจ้าเนาะ ฝากไว้สำหรับคุณแม่นะเจ้า เป๋นก๋ำลังใจ๋หื้อกั๋นนะเจ้า ทุกท่านทุกคนนะเจ้าเนาะ เดือนแม่บ่ใจ้มีก้าเดือนสิงหา วันแม่บ่ใจ้มีก้าวันตี้ 12 นะเจ้าเนาะ มีทุกวันทุกวัน เอาใจ๋ใส่ดูแลแม่ต๋อนเมื่อท่านมีชีวิต ถ้าเปิ้นเสียไปแล้ว เฮาไปไหว้ก้ารูป เฮาตานขันข้าวหาเปิ้น เปิ้นจะได้กิ๋นก่อจา บ่ได้กิ๋นก่อจานะเจ้า เพราะฉะนั้นเฮาจะอู้เรื่องพระคุณแม่สุดปี๋สุดแล้ง เต้าอายุของเฮายังบ่หมดนะเจ้า พระคุณของแม่ ฝากไว้ลูกๆ และก็คุณแม่เป๋นก๋ำลังใจ๋ ทั้งคุณพ่อตวยเน่อ บ่มีคุณแม่ บ่มีคุณพ่อ เฮาก็ตึงบ่ได้เกิดนะเจ้า เพราะมีคุณป้อกับคุณแม่ เพลงนี้ถึงเกิดขึ้นมาได้นะเจ้า เป๋นก๋ำลังใจ๋ทุกท่านทุกคน ป้อแม่เจ็บป่วย อุ้ย บางคนบ่ใค่ดูแลป้อแม่ ใค่หื้อป้อแม่ต๋าย ใค่ได้สมบัติ กึ๊ดผิดนะเจ้าเนาะ กึ๊ดผิดนะเจ้า บ่ต้องหวังอะหยังสักอย่างในชีวิตของเฮา ขอหื้อร่างกายสุขภาพแข็งแรง อันนี้ก็คือบุญที่สุดเลยนะเจ้าเนาะ สมบัติมหาศาลกี่หมื่นล้าน ร้อยล้าน พันล้าน ก็บ่เต้าชีวิตของเฮา ร่างกายของเฮามีความสุขนะเจ้า ขอหื้อทุกท่านมีความสุข แต่ทิพวรรณจันทร์สวยยังมีแบบม่วนๆ แล้วก็เด็ดๆ จันทร์สวยฮ้องเพลงเดียวหัวอกแม่ มีตี้จริงมี หนึ่ง สอง สาม นะเจ้า หัวอกแม่ หัวอกเมีย หัวอกแม่อุ๊ย กำสอนของแม่ มีหลายๆ บทเพลง แต่วันนี้ฮ้องนักบ่ได้ เพราะศิลปินมีนัก ทิพวรรณจันทร์สวยบ่หื้อได้เสียเวลา จะหื้อปี้น้องได้ปะกับคนตี้ฮ้องเพลงตั๋วแตนขี้เหล้า ตั๋วแตนขี้เหล้าปี้น้องฮู้จักก่อเจ้า อ้ายอะหยังอ้อ ตั๋วแตนขี้เหล้าแม่ ฉบับเดิม ฉบับแรก คนตี้ฮ้อง คนตี้แต่งนะเจ้า อ้ายขวัญเมืองคนบ่ฮู้ฟ้านะเจ้าเนาะ อ้ายขวัญเมืองคนบ่ฮู้ฟ้า แต่ต๋อนนี้เปิ้นมีเอฟซีจะเป๋นแสนนี่แม่ เป๋นแสนเป๋นล้าน ผ่อลุงขี้เมา แหม ลุงขี้เมานี่มันเมาแต๊ก่อ บุคคลคนนี้บ่กิ๋นเหล้า บ่กิ๋นเบียร์ แต่ฮ้องเพลงขี้เหล้าได้ เมาเหล้าได้ บ่เกยกิ๋นเหล้า บ่เกยกิ๋นเบียร์ ถ้ากิ๋นเบียร์ได้หลับอย่างเดียว อี่แม่เหย แก้วเดียวก็หลับ นะเจ้าเนาะ แต่ฮ้องเพลงได้ แต่งเพลงได้ แต่งเพลงหื้อน้อง ชวนพิษเชียงตา ก้ายผัวขี้เหล้า ฮ้องเพลงตั๋วเก่า ตั๋วแตนขี้เหล้า เปื้อบ่หื้อได้เสียเวลา ปี้น้องได้ผ่อในยูทูบ ในเพจนะเจ้าเนาะ พักขี้เหล้าสามัคคีนะเจ้า ลุงขี้เมา พักขี้เหล้าสามัคคี ขอเสียงตบมืออ้ายขวัญเมืองคนบ่ฮู้ฟ้านะเจ้า ครับผม เชิญ สวัสดีครับ คุณป้อคุณแม่ อ้ายๆ ปี้ๆ พักขี้เหล้าสามัคคีอยู่ครบก่อ ฟังก่อนเต๊อะเจ้าว่าปี้เจ้าน้อง ละมาฟังผมฮ้องเอิ้นความในใจ๋ ก็เป๋นตั๋วแทนขี้เหล้าตังหลาย ผมจะสาธยายหื้อมันแจ่มมันแจ้ง ความจริงขี้เหล้าเฮาก็มีศักดิ์ศรี เถิงจะเมาว่าสุดปี๋ เถิงจะเมาว่าสุดแล้ง บ่ใจ้ว่าผมจะมาอู้แกล้ง ละมาเสริมมาแต่ง จ้วยกั๋นอย่างคอนเสิร์ตนะแม่ เอ้ย มีก๋านนะมีงานนะม่วนงานนะสันเหล้า ถ้าบ่มีขี้เหล้ามันง่อมอกง่อมใจ๋ งานวัดงานวาเปิ้นจัดงานตังใด จะไกลจะไกล ไปจ้วยยังเฮิ้น ขนโต๊ะขนเก้าอี้เป๋นเส้นเป๋นสาย มันบ่พายตี้ไหนหมู่ขี้เหล้าตังนั้น อย่าไปว่าขี้เหล้าบ่มีประโยชน์ มาจ้วยกั๋นนะกางโต๊ะ มาจ้วยกั๋นนะกางเต็นท์นะ เป๋นสายเป๋นเส้น เปิ้นสามัคคีกั๋นนะ ถ้วยถาดจานจ๊อนหลายอย่างหลายอัน ก็ไปจ้วยกั๋นขนเอามาจ๋นได้อะ บางเตื้อก็ยังมีแผวดนตรี ต้องได้แป๋งเวที ตึงบ่มีใผใจ๊ พดแผวผางซอก็ยังแป๋งได้ ขี้เหล้าบ่ใจ้จ้วยกั๋นยัง ใผว่าผมบ่เมา ใผว่าผมบ่กิ๋นเหล้า มีต่อดนตรี ต้องมีขี้เหล้าว่าโห่กั๋นเศร้าๆ ความเหงาตึงบ่ บ่ได้ข้องเกี่ยว กิ๋นเหล้าจ้วยงาน บ่มีก๋านบิดเบี้ยว ตึงกวาดตึงเผี้ยวจ้วยกั๋นเยอะ แม่เสียงก็หายหมดอะ อันประโยชน์กิ๋นเหล้าเฮาก็มีจัดนักกับปี้ฮักน้องฮัก ฟังบิดหน้านี้ ถ้าคนกิ๋นเหล้าเขาว่าเฮาบ่ดี สิ่งตี้ดีๆ คนเขาอะมองข้าม หากใส่สะหลีมันก็มีเปื้อเดียว อันตี้เยี่ยวใส่เตียวตึงบ่าเยียะแถมซ้ำ เพราะว่าแก้บ่ตัน เยี่ยวใส่เตียวเหียเลย เราจะลุกทำไม มันเสียเวลายุบเหล้า อันนี้เป๋นเพลงขี้เหล้าเข้าพรรษา เปิ้นว่างดเหล้าช่วงเข้าพรรษา ครับ ขอบคุณครับสำหรับเสียงตบมือเนอะนะครับ เจ้า ขอบคุณครับ ใผติดต๋ามตางเฟซบุ๊กพ่องหื้อแม่ได้ดูก่อน ลุงขี้เมากั๋นเนาะนะครับ ได้ดูกั๋น เจ้า ขอบคุณนักๆ ตี้ติดต๋าม ใผได้ดูพ่องยกมือขึ้น ครับ ได้ดูพ่องก่อเจ้า ได้ดูอยู่นะครับ โอ้ ติดต๋าม เนาะ เอฟซี ของลุงขี้เมาภาค ครับ ขี้เหล้าสามัคคี ครับ เพลงนี้ลุงแต่งคนเดียวก่าลุง เพลงนี้แต่งคนเดียว เอ้า ลุง อัน ครับ ว่าเพลงขี้เหล้านี่นะมันถูกใจ๋ป้อบ้านแม่บ้าน เวลามีก๋านมีงานปอยน้อย ครับ ปอยหลวงเนี่ยเปิ้นจะฮ้องกั๋นบนเวทีลำวงพ่อง ครับ เวทีดนตรีพ่อง ลุงแต่งได้กี่ปี๋ละเพลงนี้ โอ้ เพลงนี้ อายุเพลงนี้ 20 ปี๋ได้ โอ้โห ครับ ธัมโมสังโฆ 20 ปี๋ได้ 20 ปี๋ละ แม่ สมัยแต่ก่อนถ้าแม่ซื้อเทปไปผ่อจ๋ำได้เนาะ แก้เสื้อ เสื้อปัดบ่า บ่าเดี่ยวแก้บ่ได้แล้วครับ ขี้ปุ๋มก็ออกแล้ว โอ้ เจ้า ครับ ลุง ครับ แล้วก็มีแถมเพลงนึ่ง เพลงหยัง ตี้มันดังดัง ได้ยินน้องชวนพิษเชียงตาเป๋นคนฮ้อง อ๋อ อันนี้เพลงนี้ใผเป๋นคนแต่ง แต่งครับ ผมแต่งหื้อน้อง อ๋อ ชวนพิษ ก้ายผัวขี้เหล้าเนาะ เอ๊ะ ครับ แล้วเมื่อใดลุงจะฮ้องอันแต่งเพลงหื้อน้องเมียลุง น้องเมียนี่ใจ๋เย็นๆ น้องเมียผมนะครับ ขอบคุณหลายๆ ท่านมาถามว่าวันนี้บ่เอาน้องเมียมาตวยกา น้องเมียผมมันตื่นบ่าย 3 ครับ โอ้ย เจ้า มันไปแอ่วมาเมื่อเจ๊านี่ครับ บ่ได้กิ๋นหยังละ ครับ ลุง ฮะ บ่าเดี่ยวนี้นะ ลุงฟั่งลงเตื้อ เป๋นใด จะเอาเมียลุงขึ้นมาก่อน อ๋อ เอาเมียขึ้นมา เออ อีป้าน่ะ มาบ่ได้ มันมีไหนบ่ฮู้ เออ เดี๋ยวก่อน เดี๋ยวจะเจิญเมียลุงขึ้นมา อ๋อ ครับ ไหนๆ ลุงก็อยู่นี่ ครับ เป๋นกู้กั๋นนี่เนาะ เป๋นกู้ เพราะว่าถ้าเมียลุงขึ้นมา ถ้าลุงสลิดบ่ดี ลุง ครับ ระวังหื้อดีเนาะ นะเจ้า โอ้ สบายมากนะครับ เอ้า ต๋อนนี้บ่หื้อได้เสียเวลา ปะกับใผ ปะกับเมียลุงน่ะกะ มีไหนบ่ฮู้ ต๋อนนี้ขอ ครับ เสียงตบมือต้อนรับน้องชวนพิษเชียงตา ก้ายผัวขี้เหล้าเจ้า ครับ เพลงเกี่ยวกับเหล้าๆ นะครับ ทีแรกเข้าพรรษาผมว่าจะงดเหล้า บ่ากองฮู้ว่าราคาลำไยบ่ดี ผมเลยกิ๋นเหล้าครับ ยอมใจ๋ครับ ไปไหนอะเมีย อ๋อ อ๋อ แจ้งบ่แจ้งก็กิ๋นเหล้าเนาะมึงเนาะ เดี๋ยวก่อนเนาะ เหล้าบ่ได้กิ๋น ได้กิ๋นเบียร์สามขวดบ่ได้ ก้ายล้ำก้ายเหลือผัว ผัวไปอยู่ไหนมา ตุ๊กอกตุ๊กใจ๋ละใผจะเหมือนข้าเจ้า ได้ผัวขี้เหล้าเจ้าตึงว่าบ่ไหว กะฮู้เป๋นกรรมเป๋นเวรอันใด ต๋อนเอากั๋นใหม่ก็หัวใจ๋สดชื่น บ่กองอยู่ หน้าขอข้าได้เป๋นนายกเต๊อะ อย่าบอกงอกมันนะ เยียะหยัง จะเยียะหยัง แม่ข้าจะไปลืมนะครับ เนี่ย เลือกตั้งครั้งหน้าผมในนามพรรคขี้เหล้าสามัคคีพร้อมทีมงานลงนะครับ ครับ อันนี้คือตั๋วแทนของเขตดอยสะเก็ดเฮาเนาะ อ๋อ เมียบ่เจริญละอีเฮ้ย อีล้ำเหลือ โอ้ บ่เจริญได้อย่างใด ถ้าอ้ายเป๋นนายกนี่นะ เออ เศรษฐกิจพืชผลทุกอย่างดีแน่นอน ปัดแต๊ว่า บ่ว่าจะเป๋นธุรกิจ เศรษฐกิจปี้น้องสวนเมี่ยง อ่าฮะ ปี้น้องสวนลำไย โปดโธ่ นะครับ บ่ยากครับ ถ้าเฮาจะหื้อมันได้ส่งออกสินค้าส่งออก เมี่ยงนี่ครับ จั่งใด นักท่องเที่ยวเข้ามาเมืองไทยครับ เจ้า มันมาลงสนามบินปุ๊บ เอาเมี่ยงหื้อมันกิ๋นครับ โอ้โห บังคับหื้อกิ๋นเลยครับ สักเดือนนึ่ง หลังจากนั้น โอ้โห ฝรั่งจะติดเมี่ยงงอมแงมครับ เวลาเขาปิ๊กไปต่างประเทศมันมีเมี่ยงกิ๋นครับ เขาจะต้องมาบ้านเฮา สั่งเมืองไทยครับ โอ้โห ธุรกิจเมี่ยงส่งนอกทั่วโลก บ่หื้อคนไทยรวยได้อย่างใด สมองสูนี่นึกว่าเป๋นขี้เหล้าธรรมดา บ่ดอกบ่ดาย บ่ธรรมดา อ๋อ เออ บ่ตื่นนี่ หยังอะ เอาบ่ดองอะ อ่ะ บ่ตื่นนี่นะ เออ ดองขายขี้เหล้าประเทศไทยนี่มีหลายสิบล้านคน โอ้ ขายหื้อขี้เหล้าแก่น 5 บาท 5 บาททั่วประเทศนี่ ปดเถอะ เงินไทยหมุนสะพัดกั๋นแล้วกั๋น อ๋อ เป๋นว่าขี้เหล้านี่ลวก ครับ กำนี้ จะไปลืมนะครับ กำนึ่ง เลือกตั้งครั้งหน้านะครับ พรรคขี้เหล้าสามัคคีเบอร์ 35 ดีกรีนะครับ ครับ เปาะย้าง ครับ เปาะย้าง ก็จะมีนักอยู่ เจ้า รายการนะครับ ขอเสียงตบมือหื้อขวัญเมืองคนบ่ฮู้ฟ้านะเจ้า พรรคขี้เหล้าสามัคคี ขอบคุณครับ ฮู้จักกั๋นดีเนาะ